ทำการเกษตรพอเพียง แบ่งปันหล่อเลี้ยงผู้คนบ้านเฮา สวนยายสินมีรถไถนา สวัสดีค่ะ มื้อนี้ยายสินสิพามาพบกับเกษตรอ้อเยาะแอะแงะเนาะค่ะเนาะ เกษตรทั่วทีปทั่วแดน ยายสินสิพามาเบิ่งนาโยนไฮ่นี่ ได้อาทิตย์สองอาทิตย์แล้วเนาะค่ะเนาะ ก็งามของเพิ่นอยู่ตั๊ว ตั้งดีอยู่ มื้อนี้ฝนริน ยายสินก็เลยมาเบิ่ง มาสามหม่องปูกัด หม่องใดปูบ่กัดก็ต้นใหญ่ต้นงาม คือเฮาดำอยู่ นี่ บู๊ยายสินสิพาย่างไปเบิ่งสวนทางนี้ ปูบ่กัด มันก็ไคอยู่ หม่องใดปูบ่กัด กอใหญ่ ทางนี้ก็สิเป็นข้าวผาย ตาสวัสดิ์ลาวผายเอา ลาวจ่งให้ลูกสาวลาวโยนไฮ่หนึ่ง นี่ มันตางามอยู่ กอผู้ยุอยู่ อู้ ลาวอยู่สวนทางพุ้นล่ะ ลาวเฮ็ดอิหยังงอกๆๆ อยู่ทาง สินพามาเบิ่งนาโยน ปีหน้าเป็นตามันบ่ ให้มันส่งไคปีหน้าโยนเอา เป็นตางามอยู่ หม่องใดปูบ่กัด พุ้น เห็นแต่หลังแวบๆๆ อยู่ มันเฮ็ดหยังน้อนั่นเนาะ โอ้ บักม่วงก็มีต้นแหม ม่วงก็มีหน่วย เบิ่ง ลาวเฮ็ดอิหยัง งอกงอกงอกอยู่ จั่งใดมาชมนาโยนติ เฮ็ดหยัง เฮ็ดหยังอยู่ทางนั้น โอ้ย หาแนวกินส้มติ แนวกินส้มหมากเขาเหมา เอ้ย ได้กินบ่พี่น้อง เป็นหน่วยบ่ แม่น ปาด ออกจากนาโยนแล้วสิพามาเบิ่งผลไม้ ผลไม้ตามฤดูกาลเนาะ ได้กินบ่หมากเขาเหมา อุ้ย กำลังสิเก็บเอาไปตำใส่บักเขือคืนอยู่นี่ ว้าย เว้าเป็นตาแซ่บแต่โอ๊ย น้ำลายข้อยแตก ปาด สะโถ เฮ้ย ปืดปืด ปาด ได้หอบใหญ่คักแท้ เดี๋ยวไปตำใส่บักเขือคืน ปาด โถโถ ทันได้สุกติเดี๋ยว ทันได้สุกติ เนี่ย ซ้ำนี่ล่ะ มันพอตำได้ดี กำลัง โอ้แม่เอ้ย พี่น้อง โอ้ย ข้อยน้ำลายแตก ตาสวัสดิ์จนน้ำลายแตกวะ อยากก็ว่าจะติดเก็บเด้อ อีพ่ออีแม่เอ้ย แล้วเบิ่งหน้าลาวกับบักเขาเหมา พ่อแม่เอ้ย เฮ้ย ปื๊ด โถ จักต้นเนาะ นี่มีจักต้น มีหลายต้นอยู่ แต่ว่าต้นนี้มันดกกว่าหมู่นี่ ต้นนี้ดกกว่าหมู่ติ อีพ่อแม่กันป้า เก็บแล้วว่าจะเอาไปตำใส่บักเขือคืน พุ้นล่ะ เฮ้ย น้ำลายข้อยแตก กินบ่พี่น้อง กินบ่ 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 หมากเมา วะติ ว้าย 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 จะเฮ็ดต่อ ตายิบหมดกะเซาตัวนี้ ว้าย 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 ตาสวัสดิ์เจ้าเฮ็ดอิหยัง เจ้าคือเป็นตาแซ่บเถือกแท้ โอ้ ข้อยน้ำลายแตก เออ นี่ติสิเอาไปตำนั่น หอบอยู่นี่นะ ไปตำใส่บักเขือคืน ปา ด ดกคักดกแน่เนาะพี่น้องมึงเนี่ย พ่อแม่กัน ปื๊ด สดๆ จากต้น สดๆ จากต้นเลยติ สดๆ จากต้นมาเด้อ กินส้ม กินส้ม ว้าย ว้าย แม่ข้อยเอ้ย บ่จ้ำเจียเลยติบ่เดี๋ยว บ่ โอ้ย น้ำลายข้อยแตก โอ้ย ยายสินก็อยากได้บาดนี่ น้ำลายเหี่ย น้ำลายห้อยได้บาด ปื๊ดโธ่ ป๊าด ก็เป็นตามันแท้ ก็ส้มๆ นี่นะ ป๊าดโธ่ คันสุกกว่านี้มันก็สิ สุกกว่านี้ มันหล่น เก็บไว้ มันสิเป็นสินค้าอย่างดีอยู่เด้นี่ ขายได้ ขายก็ได้ ขายก็ได้เนาะ ดกคักดกแน่พี่น้องเอ้ย เบิ่งแน่ โชคดีแฮง ป๊าด มา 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 กินข้าวเหมา ข้าวเหมาใหญ่ หมากเหมาใหญ่เด้อ นำกันเด้อ โอ้ย ตำเด้อ เสียคืน ป๊าด โอ้ย ใส่น้ำปลาแดก โอ้ย น้ำลายข้อยออก ป๊าด พามาชมข้าว ย่างมา ย่างมา พ้อตาสวัสดิ์กำลังเก็บหมากข้าวเม่าอยู่เนาะพี่น้องเนาะ ป๊าด ดกคักอีหลีตัวนี้แหม เนาะ ป๊าด ดิ ป๊าดซะ เอาผักกาดมาโซนเอาเลยติ ป๊าด เลยเบิ่งดูพี่น้องลาวแหม เบิ่งดู ลาวผักกาดมาโซนเอา เดี๋ยวไปตำนี่ ตำใส่บักเขือขึ้นพุ้นนะ โอ้ย มันกำลังสิสุกตัวนี้เนาะ ตำนี่แหละ ตำแซ่บอะ โอ้ย ใส่ผักกาดมาโซนเอาเลยเนาะ คันหน่วยสุกแล้วมันเก็บแล้วมันหล่น เออ โอ้ย น้ำลายแตก ป๊าด ลอกกันนี่แม่นหมากสีดาน้อยติเนี่ย สีดาฝาย สีดาฝาย สีดาน้อย ตำใส่บักแตงกะจ๋าเนาะ ตำใส่บักนัด เอิ้ด ดกคักดกแน่เนาะค่ะ ดกอีหลีอีหลอ ป๊าด เด้อ เฮ้ย ข้าวเม่าตำใส่บักเขือขึ้นมา เด้อ กินข้าวเม่า ไปกินตำข้าวเม่านำตาสวัสดิ์เด้อบาดนี้เด้อ ใส่เที่ยง เขาคำยังไง ตำ ผมไม่ห่วยดี เอาปลาแดกตอนใส่เนาะ ปลาแดกตอนจังหน่อย โอ้ย น้ำลายแตก อย่าขึ้นใส่เลย เอ้า มื้อนี้ยายสินก็สิพามาพบกับเกษตรอ้อเนาะแอะแงะส่ำนี้ก่อนเนาะ เกษตรทั่วทีปทั่วแดน โอ้ ตาสวัสดิ์ได้อาหารกลางวันแล้วมื้อนี้ เอาไว้ส่ำนี้ก่อน ผู้ใดมักผู้ใดชอบคลิปนี้ก็อย่าลืมกดไลค์กดแชร์ให้แอดเสรีนำนี้เด้อค่ะ ปลาแดกตอนไง สวัสดีค่ะ อุ้ย พ่อแม่ข่อยเอ้ย